아침에 이렇게 걷다 보면 평소에 들리지 않았던 소리들이 들립니다. 새소리도 들리고 바람에 나부끼는 나뭇잎 소리도 들리고요. 작은 도마뱀이 이쪽 저쪽 오가는 소리까지 들립니다. 요즘 우리는 귀에 항상 무언가 계속 들려주면서 살고 있는 것 같아요. 음악을 듣기도 하고 좋은 강의를 듣기도 하고 유튜브 영상을 보면서 듣기도 하고요. 책도 요즘엔 오디오북으로 많이 듣죠. 그런 속에서 한 번쯤은 귀를 쉬게 해주는 시간 가지면 어떨까요? 귀를 쉬게 해주는 그 속에서 우리는 평소에 듣지 못한 것들을 듣고 느끼고 생각하는 시간을 갖게 됩니다. 오늘 동네 한 바퀴 귀를 활짝 열고 산책해보는 시간 가지면 어때요?